各位观众大家好，欢迎大家收看我们这个 N 与 M 频道。今天继续和大家分享陈锦棠的戏剧人生。在上一集我们就讲到陈锦棠一路去到1977年就宣布退休了，因为体力的问题。后来就在1981年的12月28日就因为严重感冒就入了医院，那就不幸去到12月的30号晚上就病逝于这个圣保禄医院。咁今集我哋就会继续讲陈锦棠嗰个演艺嘅风格。陈锦棠喺粤剧之中就主要都系担演呢个文武生同埋呢个小生嘅，佢就以呢个武打戏就见称，咁擅长呢个五色真君。咁乜嘢叫做五色真君啦？咁所谓五色真君就即系话系用金属制嘅真兵器噶，即系唔系用木做嘅吓，真系金属嚟噶。咁佢更加系身怀一项高难度嘅绝技。咁呢个绝技就系高凳飞椅啊，高台飞椅。咁即系话就将一张椅就放在一张台上边，咁个演员咧就企喺嗰个椅上边，然之后就用对条腿勾住嗰个椅脚嘅横木，咁就借力逐渐咁样移动，咁最后咧就连人带椅咁就飞跃翻落去个地面嗰度。咁期间咧，就需要称为台后嘅舞台工作人员咧，就喺适当嘅时间咧，就拉开嗰张台嘅。咁呢一种咁嘅技艺咧，就好少人能够练得成功嘅。咁自从1960年代阿陈锦棠演出过之后咧，就已经冇人可以再表演呢一个绝技噶啦。阿陈锦棠少年嘅时候，虽然话已经跟住阿新北阿习练习呢个学习呢个武功，咁但系据呢个粤剧研究专家阿朱兆章，佢引述阿南海十三郎咧就话，新北对于各种的角色啦都有研究的，咁但系嗰个武场戏啦就并唔系阿新北最擅长嘅项目。咁陈锦棠其实啦就曾经获得过一位喺武艺方面嗰个技术特别优秀嘅京剧嘅昆角，所谓昆角啦。就即係女藝人咁解，咁即係曾經跟呢個京劇嘅女藝人，即係傳授過一個北派嘅功夫俾佢，所以佢就識得呢一個咁嘅高台呢個飛椅嘅絕技。咁呢個朱兆章後來亦都講過，咁呢個武師咧张海鹏、萧月楼同埋韩云杰咧，都曾经指导过陈锦棠一啲北派上面嘅功夫。咁虽然话正派同埋反派嘅角色，陈锦棠都曾经演绎过，咁但系佢演过嘅经典角色啦，就多数都是属于反派的。咁譬如话喺《女儿香》里面嗰个魏超人啦，《武松与潘金莲》故事里面嗰个西门庆啦，
咁另外就话梁天来嗰件案里边嘅凌桂卿啦，都系佢擅长而且系相当之成名嘅角色啊。咁因此佢相对于介意演反派嘅生角演员嚟讲啦，佢嘅戏路就相对就广阔好多啦。佢能够较好咁样掌握呢个亦中亦奸啊，立场反复嘅啲角色，即系奸中带中啊，中得嚟又有啲奸啊嗰类咁嘅角色啦。阿陈锦棠就掌握得非常之好噶。咁譬如话就系《万世流芳》张玉桥里边嗰个明末嘅将领阿李成栋。啊，就是其中的这一类咁嘅例子啦。咁曾经帮《锦添花》编剧的潘卓就曾经讲过，当时咧就多数安排阿苏少棠，阿苏少棠其实就是阿陈锦棠的徒弟嚟噶。咁就佢多数就安排苏少棠啦，就做呢个正面的人物。而安排阿陈锦棠啦，就做反面嘅人物，但系个结果啦，就系嗰个气氛啦，多数都系落咗喺阿一哥嘅身上，咁样先至可以衬托出嗰个气味出嚟啊。此外啦，阿陈锦棠演呢个周瑜啦，亦都系相当之擅长同埋出色噶。另外阿陈锦棠亦都有个称号叫做武状元喎。咁据呢个粤剧研究者阿黎健先生所讲，咁因为喺二战同埋国共内战啦，咁1940年代嘅后期啦，大量嘅伶人啦，即系做粤剧嘅人啦，就转到去香港。咁喺1950年代初啦，香港嘅粤剧界啦就推选咗三王出嚟，系咩三王啦？咁分别就系文武生王，咁佢就系新马师曾啦；花旦王，咁当然就系方艳芬啦；另外就系丑生王。咁呢个丑生王就系梁醒波啦，咁后来又选阿陈锦棠啦，就做呢个武状元。咁1960年代组成嘅五王剧团啦，喺佢哋嘅宣传嘅物品之中啦，就称呼阿陈锦棠做武状元。咁其余嘅台柱，分别就是慈善灵王新马师曾，花旦王就是邓碧云，武生王就是靓次白，丑生王就是梁醒波，小曲丑王就是谭兰卿，二帮旦王就是任冰儿。咁但系呢一个咁嘅说法啦，就系但系据阿朱少章，即系另一个粤剧嘅专家就反驳讲，其实早喺1936年啦，就已经有报道讲呢个陈锦棠咧就叫做武状元噶啦，而喺1932年，阿陈锦棠在日月星剧团里面的剧目《花落见花心》里面，他饰演的角色朱亮这个角色呢，就是一名武状元来的，已经是。咁后来又引述1977年《星岛日报》的专访，陈锦棠咁自己呢就有讲述到，在第二次世界大战之前呢，因为经常演出这个武戏，即是武打戏，
在那陣時就已經是被稱為武狀元的了。好，今日同大家分享陳錦棠的戲劇人生，分享到呢度又暫時告一段落。喜歡呢條片的朋友，請大家留言點讚同埋分享俾其他喜歡陳錦棠的朋友收聽。咁亦都希望大家多多訂閱我哋呢個阿 N 與阿 Lam 頻道。好，下一條片繼續同大家分享陳錦棠嘅粵劇作品，佢有啲咩名作啦？咁喺下一期又會同大家分享啦。好，拜拜。